हरे कृष्ण माता जी। हरे कृष्ण माता जी। हरे कृष्ण। ఇది స్క్రీన్ माता కనిపిస్తోంది जी కదా మాతాజీ? కనిపిస్తుంది, మీ వాయిస్ స్లోగా వస్తుంది మాతాజీ. ఓకే. ఇప్పుడు బెటరా మాతాజీ? ఓకేనా? అంటే ఇంకా కొంచెం డైలీ వాయిస్ అంత రావట్లేదు మాతాజీ. ఓకే. ఓకే, కొంచెం ఎస్ టైం మాతాజీ. పడుతుంది. ఇప్పుడు బెటరా మాతాజీ? ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. భక్తులందరికీ ఈరోజు 8వ అధ్యాయం, అష్టమ అధ్యాయంలో ఉన్నాము. భక్తి యోగంలో 2వ అధ్యాయము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्निति नामिने. नमस्ते सारस्वते देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे. हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोऽस्तुते. तप्तकाञ्चन गौराङ्गी राधे बृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. అక్షర బ్రహ్మయోగము అని 8వ అధ్యాయానికి పేరు. అంటే భగవత్ ప్రాప్తి. పోయిన అధ్యాయం జ్ఞాన విజ్ఞాన యోగము, భగవద్విజ్ఞానము అని చూసాము. ఈరోజు అక్షర బ్రహ్మ యోగము అంటే క్షరము లేనిది, అంటే నాశనము లేనిది బ్రహ్మ అని అర్థము. అక్షర అంటే నాశనం లేని ఈ బ్రహ్మ, ఆయన యొక్క యోగము, భగవత్ ప్రాప్తి అని చెప్పి చెప్తున్నారు. దాని అర్థం అది. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిం అధ్యాత్మం కిం ఆధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. సో మొట్టమొదట అర్జునుడి ప్రశ్న, అర్జునుడు మాట్లాడటంతో ఈ అధ్యాయం ప్రారంభమవుతుంది. అర్జునుడు ఈ ప్రశ్నలు అన్నీ కూడా వేస్తున్నాడు మొట్టమొదటగా ఈ అధ్యాయంలో. అంటే కిం తద్బ్రహ్మ అంటే పురుషోత్తమ, బ్రహ్మ అంటే ఏమిటి, పురుషోత్తమ అంటూ సంబోధిస్తూ భగవంతుడిని కిం తద్బ్రహ్మ, ఆ బ్రహ్మము అంటే ఏమిటి, కిం ఆధ్యాత్మం, ఆధ్యాత్మం అంటే ఏమిటి, కిం కర్మ, కర్మ అంటే ఏమిటి, కామ్యకర్మలు ఏమిటి, అధిభూతం చ కిం, అధిభూతం కూడా, అది కూడా ఏమిటి, ప్రోక్తం చెప్పు, అధిదైవంకి ముచ్యతే, అధిదైవం కూడా ఎవరు. సో 5 విషయాలు అడిగాడనమాట. ఏది, బ్రహ్మం అంటే ఏమిటి, ఆధ్యాత్మం అంటే ఏమిటి, కర్మకాండలు కామ్యకర్మలు ఏమిటి, ఆ తర్వాత అధిభూతం అంటే ఏమిటి, అధిదైవం అంటే ఏమిటి, దయచేసి నాకు చెప్పవలసింది, ప్రోక్తం వివరించవలసింది అని చెప్పి అర్జునుడు శ్రీకృష్ణుణ్ణి అడిగాడు. అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం నేయోసి నియతాత్మభి. సో అధియజ్ఞ కథం కోత్ర, యజ్ఞప్రభు ఎవరు, దేహేస్మిన్ మధుసూదన,
సో అధియజ్ఞ ఎవరు, ఈ దేహంలో అతను ఎలా ఉంటాడు అని చెప్పి అడుగుతున్నాడు ఇక్కడ. ప్రయాణకాలేచ కథం జ్ఞేయోసి నియతాత్మభి. భక్తి సేవలో నిమగ్నమైన ఈ ఈ వాళ్ళు నియతాత్మభి నిన్ను ప్రయాణకాలేచ అంటే చివరి నిమిషంలో నిన్ను ఏ రకంగా తెలుసుకోగలుగుతారు. జ్ఞేయోసి నియతాత్మభి. సో చివరి నిమిషంలో నిన్ను ఈ జ్ఞానులు అంటే భక్తిలో నిమగ్నమైన వాళ్ళు, భక్తి సేవలో అంటే భక్తి మార్గంలో ఉన్న వాళ్ళు నిన్ను ఎలా తెలుసుకోగలుగుతారు, ఏ విధంగా తెలుసుకోగలుగుతారు. నియతాత్మభి, ఈ అంటే ఈ భక్తి మార్గంలో ఉన్న వాళ్ళు నిన్ను జ్ఞేయోసి ఏ విధంగా తెలుసుకోగలుగుతారు అని చెప్పి ఈ శ్లోకంలో అడుగుతున్నారు. సో యజ్ఞప్రభు ఎవరు అంటూ ఇంకొక ప్రశ్న కూడా, దానికి ఇందాక అడిగిన 5 ప్రశ్నలకు ఇంకొక ప్రశ్న కూడా ఇక్కడ వచ్చింది. ఆ తర్వాత చివరికి ప్రయాణ సమయంలో నిన్ను గురించి ఈ భక్తి మార్గంలో ఉన్న వాళ్ళు, భక్తి సేవలో నిమగ్నమైన వాళ్ళు నిన్ను ఎలా తెలుసుకుంటారు చివరిలో అని అడుగుతున్నాడు. అప్పుడు భగవంతుడు శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూతభావోద్భవకరో విసర్గ కర్మ సంజ్ఞిత. అక్షరం బ్రహ్మ పరమం అంటే అక్షరం నాశనం లేనిది, సర్వోత్తముడు పరమం అయిన జీవుడు బ్రహ్మము అని అనబడతాడు. సర్వోత్తముడు నాశనరహితుడు అయిన జీవుడు బ్రహ్మం అనబడతాడు. తరువాత ఆధ్యాత్మముచ్యతే అంటే ఆత్మ యొక్క నిత్య స్వభావాన్ని ఆధ్యాత్మము అని చెప్తారు. అంటే ఆత్మ నిత్యము శాశ్వతము అని మనం చెప్పుకున్నాము. కాబట్టి ఆత్మ యొక్క ఆ నిత్య స్వభావమే ఆధ్యాత్మము అని చెప్తారు. సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కార్యమే కర్మ, సకామ కర్మ. కాబట్టి వేదాలు అంటే వేదాలు ఇది ఒప్పుకున్నటువంటి కర్మలు, పనులు, వాటిని కర్మ అంటారు. అదే వేదాలు ఇది మంచిది పని కాదు అని చెప్తే దానిని వికర్మ అంటారని కూడా మనం ఇంతకుముందు చూసాము. కాబట్టి కర్మ అంటే వేదాలు అన్నీ కూడా సకామ కర్మని కర్మ అని అంటారు. సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కార్యమే కర్మ అని సకామ కర్మ అని అంటారు అంటూ 3 ప్రశ్నలకు ఇక్కడ సమాధానం చెప్పారు. సో బ్రహ్మము అంటే నాశనరహితుడు సర్వోత్తముడు అయినటువంటి జీవుడు. ఆత్మ యొక్క నిత్య స్వభావమే ఆధ్యాత్మము అంటే అర్థము. సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కార్యమే సకామ కర్మని కర్మ అంటారు అని చెప్తున్నారు. తరువాత అధిభూతం క్షరోభావ. అధిభూతం క్షరోభావ పురుషశ్చాధిదైవతం అధియజ్ఞో అహమేవాత్ర దేహే దేహభృతాం వర. సో అధిభూతం క్షరోభావ అంటే శరీరం లాంటి నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతము అని అంటారు. మన శరీరము ఎప్పుడు కూడా ఒకే రకంగా ఉండదు. బాల్యంలో ఒక రకంగా, చిన్నప్పుడు ఒక రకంగా, కౌమార్యంలో అలా మారుతూ ఉంటుంది, వృద్ధాప్యంలో ఇంకొక రకంగా ఉంటుంది. అలాగే ఎప్పుడు కూడా ఈ భౌతిక ప్రకృతి కూడా మార్పు చెందుతూ ఉంటుంది. దీనినే అధిభూతము అంటే ఏమిటి అంటే భౌతిక ప్రకృతి, ఈ మన చుట్టూ ఉన్న ఈ భౌతిక ప్రకృతిని అధిభూతము అంటారు. అలాగే సూర్యచంద్రులాగా సకల దేవతలను కలిగి ఉన్న భగవంతుని యొక్క విరాట్ స్వరూపమే అధిదైవము అంటే అని చెప్తున్నారు. అలా ప్రతి దేహంలో అంతర్యామి రూపంలో ఉన్న అధియజ్ఞాన్ని నేనే. యజ్ఞప్రభువు ఎవరు అని అడిగారు కాబట్టి ఎవరు అంటే అందరి హృదయాల్లో
ఉన్న పరమాత్మయే యజ్ఞప్రభువు. సో ఇక్కడ ఇంకొక 3 పదాలకు అర్థాలు చెప్పటం జరిగింది. ఏమిటి? అధిభూతం అంటే ఈ ప్రకృతి. మనం ఒక మాటలో చెప్పుకోవాలి అంటే అధిభూతం అంటే ప్రకృతి. ఆ తర్వాత అధిదైవము అంటే భగవంతుడు. యజ్ఞప్రభు అంటే అందరి హృదయాలలో ఉన్న పరమాత్మ, అది కూడా భగవంతుడు. ఆ 3 విషయాలు ఇక్కడ చెప్పారు. ఇక్కడేమో బ్రహ్మం అంటే ఏమిటి? నాశనరహితుడు సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము. ఆత్మ యొక్క నిత్య స్వభావమే ఆధ్యాత్మము. ఆ తర్వాత సకామ కర్మనే కర్మ అని అంటారు. మన చుట్టూ ఉన్న ప్రకృతిని అధిభూతం అంటారు. భగవంతుడే అధిదైవము. అందరి హృదయాలలో ఉన్న పరమాత్మ, అది కూడా భగవంతుడే అధియజ్ఞము, యజ్ఞప్రభువు. ఇక్కడ ఒక్కసారి ఇవన్నీ కూడా మళ్ళీ సమీక్షిస్తున్నారు, చూద్దాము. బ్రహ్మము అంటే నాశనరహితము, దివ్యము అయినటువంటి జీవుడు. ఆధ్య అంటే మన యొక్క ఆత్మ నాశనరహితము, నిత్యము, శాశ్వతమని చూసాము. ఎవరైతే ఆత్మను ఆత్మానుభూతి పొందినటువంటి జీవుడు బ్రహ్మము అని చెప్పుకోవచ్చు. ఆధ్యాత్మము అంటే జీవుడి యొక్క నిత్య స్వభావము. అంటే ఏది జీవుడి యొక్క నిత్య స్వభావము? ఆత్మ. కాబట్టి ఆ ఆత్మయే ఆధ్యాత్మము, ఆ నిత్య స్వభావము. కర్మ అంటే మనం చేసేటటువంటి కర్మలు. అధిభూతము అయితే శాస్త్రాలు ఒప్పుకునేటటువంటి కర్మలు. అధిభూతము భౌతిక ప్రకృతి. అధిదైవం సర్వదేవతలను కూడి ఉండేది విశ్వరూపము. అందరు దేవతలు కూడా భగవంతుల్లోనే, అన్నిటికీ కూడా మూలం భగవంతుడే. కాబట్టి అధిదైవం అంటే అన్ని దేవతలతో కూడి ఉన్నటువంటి విశ్వరూపం. యజ్ఞప్రభు ఎవరు అంటే అందరిలో ఉన్న పరమాత్మ. సో అధియజ్ఞ అనేది ఎక్కడ నివసిస్తుంది అంటే యజ్ఞప్రభు ప్రతి జీవి హృదయంలో. మరణ సమయంలో కృష్ణుణ్ణి ఎలా స్మరించాలి? అది ఆఖరి ప్రశ్న. ప్రయాణకాలేచ అని చెప్పి ఇక్కడ అర్జునుడు అడగటం చూసాము. ప్రయాణకాలేచ కథం జ్ఞేయోసి నియతాత్మభి. ఎలా తెలుసుకుంటాడు? జ్ఞేయోసి నియతాత్మభి, భక్తి మార్గంలో ఉన్నటువంటి వాడు. ఎలా స్మరణాన్ని ఏ విధంగా తెలుసుకుంటాము? ఆఖరి నిమిషంలో, ప్రయాణ కాలంలో భగవంతుణ్ణి అంటే స్మరణాన్ని జీవితకాలం అభ్యాసం చేయడం ద్వారా. మనము ఒక్కసారిగా మనకి ఎవరికి కూడా ఆ ప్రయాణ కాలం ఎప్పుడో తెలియదు. కాబట్టి మనము ఎప్పుడు కూడా భగవంతుడి స్మరణలో అది అలవాటు చేసుకోగలిగితే మనము ఆ సమయానికి సిద్ధంగా ఉంటాము, ఆ భగవంతుని తలుచుకోవటానికి ఎప్పుడైనా సరే అని ఇక్కడ చెప్తున్నారు. అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కళేవరం. ముఖ్య శ్లోకం ఇది. యప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. అంతకాలే చ మామేవ, అంతకాలంలో కూడా నన్నే స్మరన్ తలుచుకుంటూ, ముక్త్వా కళేవరం ఎవరైతే శరీరాన్ని ముక్త్వా వదులుతారో, ప్రయాతి సమద్భావం వాళ్ళు నా భావాన్ని పొందుతారు. వాళ్ళు యాతి నాస్త్యత్ర సంశయ, ఇందులో ఏమాత్రం కూడా సంశయం అనేది లేదు అని చెప్తున్నారు. సో అంతకాలం జీవిత చివరి సమయంలో కేవలం నన్నే స్మరణ చేస్తూ శరీరాన్ని విడిచిపెట్టేవాడు నా భావాన్ని పొందుతాడు, ఇందులో సందేహమే లేదు అని ఈ శ్లోకానికి అర్థం. ఇక్కడ మనము భీష్మ పితామహుడి నిన్న కూడా ఈ చిత్రాన్ని చూసినట్టున్నాము. ఆయనకు ఎప్పుడు కావాలనుకుంటే అప్పుడు అంతకాలం వచ్చేటటువంటి వరం ఉన్నది. కాబట్టి ఆయన ఉత్తరాయణం కోసం ఎదురు చూస్తూ శ్రీకృష్ణుడి సమక్షంలో ఆయన వచ్చే వరకు ఉండి విష్ణు సహస్రనామాన్ని జపిస్తూ ఆయన ఈ లోకాన్ని వదలటం జరిగింది. ఆ చిత్రాన్ని ఇక్కడ చూపిస్తున్నారు. మరణ సమయ భావన ఏమిటి
ఇది కూడా ముఖ్య శ్లోకమే. యం యం వాపి స్మరన్ భావం త్యజత్యంతే కళేవరం తం తమేవైతి కౌంతేయ సదా తద్భావభావిత. యం యం వాపి స్మరన్ భావం అంటే, ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలతో శరీరాన్ని వదులుతాడో, త్యజత్యంతే కళేవరం, కళేవరం శరీరాన్ని త్యజత్యంతే త్యజిస్తాడో వదులుతాడో, ఎలా యం యం వాపి స్మరన్ భావం ఏ ఏ భావాల స్మరిస్తూ ఈ శరీరాన్ని వదులుతాడో, తం తమేవైతి కౌంతేయ ఆ భావాలకు తగినటువంటి స్థితిని సదా తద్భావ భావిత. సో ఆ భావాలకు సరి అయినటువంటి స్థితిని పొందుతాడు కౌంతేయ, కుంతిపుత్ర అని చెప్పి అర్జునుడికి భగవంతుడు చెప్తున్నాడు. సో మరణ సమయంలో ఏ భావాలతో శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితినే పొందుతాడు అని చెప్పి చెప్తున్నారు. అంటే ఏమిటి అంటే, ఇక్కడ మనకు ఒక చిన్న కథని దీనికి ఉదాహరణగా చెప్తున్నారు. ఈ భరత మహారాజు అని ఒక రాజు ఉండేవాడు. ఆయన చాలా మంచి రాజు. ఆయనకు ముక్తి మార్గం, భక్తి మార్గం పట్ల ఎంతో ఆసక్తి. కాబట్టి ఆయన ఒక సమయం ఆసన్నమైన తర్వాత ఇక తనకు ముక్తి, ఈ మార్గంలో ప్రయాణం చేయాలి అంటూ రాజ్యాన్ని, భార్య పిల్లలను అందరినీ కూడా వదిలిపెట్టి ఆయన అరణ్యంలోకి వెళ్ళి తపస్సు ఇవన్నీ చేసుకుంటూ చివరికి ముక్తి మార్గానికి అతి దగ్గరగా వచ్చారు. అయితే ఒకరోజు ఇక్కడ ఒక జింకను ఒక పులి తరుముతూ ఉంటే అది భయపడి పారిపోతూ అక్కడ పడిపోయి ఆ భయంతో అది ఒక చిన్న లేడిని మళ్ళీ ప్రసవించి ఆ తరువాత చనిపోవటం జరుగుతుంది. అప్పుడు ఈయన చూసి ఆ చిన్న లేడిని తీసుకొచ్చి దానికి కావలసినటువంటి సపర్యలు చేయటం జరుగుతుంది. ఆ తరువాత ఇంకా అంతటితో ఊరుకోకుండా దాని పట్ల మమకారాన్ని ఎక్కువగా పెంచుకుని దానిని రోజు కూడా అతి ప్రేమతో పెంచటం మొదలు పెట్టడం జరుగుతుంది. అయితే ఒకరోజు ఈ లేడీ ఎక్కడికో వెళ్ళిపోయి ఎంతసేపటికి రాకపోయేసరికి ఈయన ఆ లేడీ కోసం వెతుకుతూ చివరకు ఒక లోయలో పడిపోయి మరణించటం జరుగుతుంది. సో ఆఖరి నిమిషంలో ఆయన ఆ లేడీ గురించే ఆలోచిస్తూ ఉండటం వలన ఆయన చివరకు మళ్ళీ వచ్చే జన్మలో ఒక లేడీగా జన్మించటం జరుగుతుంది. అప్పుడు ఆయన చేసుకున్నటువంటి పుణ్యం వలన ఆయనకు పూర్వజన్మంతా గుర్తుండి ఆ జన్మలో కూడా ఆ లేడీ ఎంతో మంచిగా అక్కడ ఉన్నటువంటి మునులందరి దగ్గర వాళ్ళు యజ్ఞాలలో వాటిల్లో వేస్తున్న ఆకులు అవన్నీ తింటూ ఆ జీవితం గడిపింది. ఆ తరువాత ఇంకొక జన్మలో జడభరతుడు అనేటటువంటి జన్మ కూడా పొంది అప్పుడు ఆయనకు మోక్షం సంప్రాప్తించింది. కాబట్టి ఇందులో మనకు నేర్చుకోవాల్సిన విషయం ఏమిటి అంటే, చివరిలో మనం దేనినైతే స్మరిస్తూ ఉంటామో దానికి తగ్గ భావం, ఆ భావాలకు తగిన స్థితిని పొందుతాము అని. యం యం వాపి స్మరన్ భావం త్యజత్యంతే కళేవరం. ఏ భావాలను స్మరిస్తూ కళేవరం శరీరాన్ని త్యజిస్తామో వదులుతామో, తం తమేవైతి కౌంతేయ సదా తద్భావ భావిత. ఆ భావాలకు తగినటువంటి తం తమేవైతి అదే స్థితి, ఆ భావాలకు తగిన స్థితి వస్తుంది కౌంతేయ అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ. ఇది కూడా ముఖ్య శ్లోకమే. మయ్యర్పిత మనోబుద్ధి మామే వైశ్యస్య సంశయం. కాబట్టి తస్మాత్ సర్వేషు కాలేషు, కాబట్టి తస్మాత్ అంటే కాబట్టి, సర్వేషు కాలేషు అన్ని కాలాల్లోనూ మాం అనుస్మర యుధ్యచ నన్ను స్మరిస్తూ యుద్ధం చేయి.
అంటే ఇక్కడ యుద్ధం చెయ్యి అని అర్జునుడితో చెప్తున్నారు. ఎందుకు అర్జునుడికి అసలు ఈ యుద్ధం చేయటమే కష్టము, ఇదంతా కూడా చెయ్యే దీనివల్ల నాకు ఏం ప్రయోజనం లేదు, సుఖం లేదు, నా వాళ్ళని చంపనంటూ కదా ఈ సంభాషణ అంతా కూడా మొదలైంది. అప్పుడే భగవద్గీతను ఉపదేశించడం కూడా జరిగింది. ఏం చేయాలో అర్థం కావట్లేదు, నాకు ఉపదేశించు, నీ శరణు వేడుతున్నాను అని అర్జునుడు అడిగినప్పుడు చెప్పటం మొదలుపెట్టారు. కాబట్టి నువ్వు అన్ని సమయాల్లోనూ నన్ను స్మరిస్తూ యుద్ధం చెయ్యి అన్న మాట వచ్చింది. దీని యొక్క అంతరార్థం అంటే దీని యొక్క లోతైన అర్థం ఏమిటి అంటే మన జీవితం అంతా కూడా నిత్య పోరాటమే. ఎవరి పోరాటం వాళ్ళం చేస్తూ ఉంటాము ఈ జన్మ ఎత్తిన దగ్గర నుంచి. కాబట్టి మనందరం కూడా మన నిత్య పోరాటాన్ని ఏ విధంగా జరపాలి అంటే నిత్యము భగవంతుని నిరంతరం స్మరిస్తూ నీ కర్తవ్యమైన నీ యుద్ధాన్ని చెయ్యి అని చెప్తున్నారు. అలాగే మన కర్తవ్యమైన మన జీవన పోరాటాన్ని కూడా మనము నిత్యము భగవంతుణ్ణి స్మరిస్తూ చేసుకోవాలి అని మనం అర్థం చేసుకోవాలి. మయ్యర్పిత మనోబుద్ధి, ఇంకా ఏమిటి, మనస్సును బుద్ధిని మయ్యర్పిత, నాయందే నిలిపి, నాకు అర్పించి అంటే నాయందు నిలిపి, మామే వైశ్యస్ అసంశయం, నువ్వు గనక అలా నీ మనస్సును బుద్ధిని నా మీద నిలిపి నిరంతరం నీ పోరాటాన్ని సాగిస్తూ ఉంటే నువ్వు నిస్సంశయంగా సంశయం లేకుండా మామే వైశ్యస, నన్నే పొందుతావు అని చెప్తున్నారు. కాబట్టి ఈ అర్జున అందువల్ల నిరంతరం నన్నే స్మరిస్తూ నీ కర్తవ్యమైన యుద్ధాన్ని చెయ్యి. మనస్సును బుద్ధిని నా అందు నిలిపితే నీవు నిస్సంశయంగా నన్నే పొందుతావు. కాబట్టి అర్జునుడికి ఇక్కడ ఆ క్షణంలో ఆయన కర్తవ్యం యుద్ధం చేయటం. కాబట్టి ఈ మాట అంటున్నట్లుగా కనపడినా ఇక్కడ మనం అర్థం చేసుకోవాల్సింది ఏమిటి, విద్యుక్త ధర్మము. మనందరం కూడా మన నిత్య పోరాటంలో, జీవన పోరాటంలో మన యొక్క విద్యుక్త ధర్మాలు నెరవేర్చటమే మనము చేసేటటువంటి ఈ పోరాటం. కాబట్టి మనము ఈ పోరాటాన్ని నిత్యము భగవంతుని యందు మనస్సును బుద్ధిని లగ్నం చేస్తూ ఉంటే తప్పనిసరిగా భగవంతుణ్ణి పొందుతాము అని మనం ఈ శ్లోకానికి అర్థాన్ని చేసుకోవాలి. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థానుచింతయన్. అభ్యాసయోగయుక్తేన, ఎప్పుడు సాధనతో అభ్యాసం చేస్తూ ఎవరైతే ఆ యోగంలో స్థితులై ఉంటారో, చేతసా నాన్యగామిన, అలా ఎవరైతే ఉంటారో పరమం పురుషం దివ్యం యాతి పార్థానుచింతయన్, వాళ్ళు తప్పనిసరిగా పరమ పురుషుణ్ణి, ఆ దివ్యత్వాన్ని తప్పకుండా వాళ్ళు చేరుకుంటారు అని చెప్తున్నారు. ఓ పార్థ, మనస్సును ఎల్లప్పుడూ నా నామస్మరణలో నిలిపి ఆ మార్గం నుంచి తప్పుకోకుండా నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకున్ను. సో అభ్యాసయోగ అంటే ఎవరైతే ఈ అభ్యాసంతో, ఈ సాధనతో భగవంతుణ్ణి స్మరించటం అనేటటువంటి ఈ సాధనతో ఎవరైతే అందులో యుక్తులై ఉంటారో, చేతస నాన్యగామిన, అందులోనే వాళ్ళు స్థితులై ఉంటారో, వాళ్ళు పరమం పురుషం దివ్యం. సో ఈ పరమ పురుషుణ్ణి, ఈ దివ్యత్వాన్ని వాళ్ళు తప్పనిసరిగా యాతి పార్థ అనుచింతయన్, వాళ్ళు తప్పనిసరిగా ఆ స్థితిని దానిని పరమపురుష, దివ్యమైనటువంటి పరమపురుషని తప్పనిసరిగా చేరుకుంటారు అని చెప్తున్నారు. అనుచింతయన్ అంటే ఎప్పుడూ కూడా స్మరిస్తూ ఉండేవాళ్ళు అని అర్థం. సో ఈ సాధనతో ఎప్పుడూ కూడా భగవంతుడిని స్మరిస్తూ ఉండగలిగేవారు. సో మనం ఈ అనునిత్యం భగవంతుడు మన మనసులో ఉండాలి అంటే మనము సాధన అనేది చెయ్యాలి, ఆ అలవాటు చేసుకోవాలి, ఆ ప్రాక్టీస్ చేసుకోవాలి. సాధన అని మనం దాన్ని అంటున్నాము. అభ్యాసం
చెయ్యాలి. సో అలా మనము భగవన్నామాన్ని సాధన చేస్తూ ఉంటే, మనకు రోజు కొంత సమయం దానికి వెచ్చిస్తూ ఉంటే మనకు ఆటోమేటిక్గా ఎప్పుడు కూడా భగవంతుడు మనసులో ఉండటం అనేది డెవలప్ అవుతుంది. అంటే నిన్న మొన్న మనం చెప్పుకున్నాం, నేను ఫలానా అనే విషయం మనకి ఎంత నిద్రలో లేపినా కూడా ఎలా అయితే తెలుస్తుందో, ఉదాహరణకి ఇంకా కూడా మనం బాగా అర్థం చేసుకోవాలంటే, మనకు ఎవరైనా ఏ నిమిషంలో అయినా నువ్వు స్త్రీవా పురుషుడువా అంటే మనకు అది ఎప్పుడు కూడా ఆ జ్ఞానం ఉంటూనే ఉంటుంది లోపల. మనం అనుకుంటూ ఉంటాం నేను ఫలానా, నేను స్త్రీని, నేను పురుషుణ్ణి అనేది మనకు తెలుసు. అలాగే భగవంతుణ్ణి కూడా మనలో ఒక భాగంగా ఎప్పుడు మనము మనసులో అంత అదే రకంగా మనం భగవంతుణ్ణి ఎప్పుడు మనసులో ఉంచుకోగలగటం అనేది ఎలా వస్తుంది అంటే, ఈ జపం అనేటటువంటి అభ్యాసం ద్వారా మనము నిత్యము భగవంతుణ్ణి మనసులో ఉంచుకునేటటువంటి అలవాటు మనం పెంపొందించుకోవచ్చు. కాబట్టి ఎప్పుడు నామస్మరణలోనే ఉంచి ఆ మార్గం నుంచి తప్పుకోకుండా అనుచింతయన్ ఎప్పుడు కూడా అలా మనసులో ధ్యానిస్తూ ఉండేవాళ్ళు దేవదేవుణ్ణి ఖచ్చితంగా నన్ను పరమపురుషం దివ్యం, వాళ్ళు ఆ దివ్యమైనటువంటి ఆ పురుషుణ్ణి తప్పనిసరిగా చేరుకుంటారు అని చెప్తున్నారు. సో మనకు ఎప్పుడు ఇక్కడంతా కూడా మనము అంటే ఎప్పుడు ఆ సమయం వస్తుంది అన్న విషయం ఎవరికి తెలీదు. కాబట్టి ఎలా సిద్ధం అవ్వాలి, మనం పరీక్ష సడన్గా ఎవరన్నా పెడితే మనకు ఏ రకంగా సిద్ధం అవ్వాలి, అసలు మన సిలబస్ ఏమిటి అని ఆ రకంగా ఆలోచించామనుకోండి, ఇప్పుడే పరీక్ష అనుకుంటే ఎలా సిద్ధం అవ్వాలి అలాంటి పరిస్థితికి. అకస్మాత్తుగా మనకి ఎవరైనా టెస్ట్ పెడితే మనం ఏ రకంగా సిద్ధపడతాము, ఎప్పటికప్పుడు చదవటం ద్వారా మనం సిద్ధంగా ఉంటాం. ఏ రోజుది ఆ రోజు చదువుకుంటేనే ఎప్పుడు పరీక్ష పెట్టినా మనము రాయగలిగి ఉంటాం. అలాగే మనము ఏ సమయంలో ప్రయాణకాలం వస్తుందో మనకి తెలియదు, కాబట్టి మనము సిద్ధంగా ఉండాలి. దేనికి? భగవన్నామాన్ని మనం ఎప్పుడు మనసులో మనసులో ఎప్పుడు కూడా ఉంచుకోవటానికి ప్రయత్నించాలి. అది ఏ రకంగా చేయగలము అంటే, భగవంతుణ్ణి ఎప్పుడు నిరంతరం ఆ భగవన్నామాన్ని జపించటం మనము సాధన చేయటం ద్వారా అని చెప్తున్నారు. ఏ రకంగా సిద్ధం అవ్వాలంటే జపించటం, భగవద్గీత చదవటం, భక్తుల సాంగత్యం, సేవ చేయటం, ఇవన్నీ కూడా చేస్తే మనం ఆ సమయానికి సిద్ధంగా ఉంటాము. సో సేవ అనేది కూడా భగవంతుడికి చేయటం అంటే, భగవంతుడు అందరిలోనూ ఉన్నాడు పరమాత్మ, కాబట్టి ఎవరికి అవసరమైనటువంటి వాళ్లకు సేవ చేయటం కూడా భగవత్ సేవే. అలా నామజపం సరే కలియుగంలో నామజపమే మనకు భగవంతుడికి దారి. ఒక్కొక్క యుగంలో ఒక్కొక్క మార్గం అని చెప్పుకున్నాము. ఈ కలియుగంలో నామాన్ని జపిస్తే చాలు అని చెప్పుకున్నాము. కాబట్టి ఆ నామజపం ద్వారా మనకు అన్ని అవసరమైనటువంటి, ఈ విముక్తికి అవసరమైనటువంటి లక్షణాలన్నీ కూడా మెల్లగా మనకు అభివృద్ధి కలిగేటటువంటి అవకాశం ఉన్నది. సో భగవంతుడి గురించి వినటము, చదవటము, భక్తుల సాంగత్యము, ఆ తర్వాత సేవ, ఇవన్నీ కూడా చేస్తూ ఉంటే మనము ఆ మార్గానికి, ఆ సమయానికి సిద్ధపడతాము అని చెప్తున్నారు. ఎప్పుడు రెడీ అవ్వాలి, ఎప్పుడు సిద్ధం అవ్వాలంటే ఇప్పుడే. మరి పరీక్ష ఎప్పుడో తెలియనప్పుడు మనం ఎప్పటికప్పుడే మనము సిద్ధంగా ఉండటానికి ప్రయత్నించాలి. కాబట్టి ఇలా మనము సిద్ధంగా ఉంటే ఫలితం ఏమిటి అంటే, మనకు ఈ పంజరంలో నుంచి విముక్తి కలుగుతుంది. ఈ శరీరంలో నుంచి విముక్తి కలిగి మనము భగవత్ సాన్నిహిత్యాన్ని పొందవచ్చు. ఏ రకంగా స్మరించాలి అంటే, ఇక్కడ భగవంతుణ్ణి కవిం పురాణం అనుశాసితారం అనోరణీయం సమనుస్మరేద్యః సర్వస్య ధాతారమచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్తాత్. కవిం పురాణం అంటే అతి ప్రాచీనుడుగను, సర్వము తెలిసిన వాడుగను, అతి ప్రాచీనుడుగను,
నియంత్రించువాడుగాను, సూక్ష్మం కంటే సూక్ష్మమైన వాడిగాను, అన్నింటినీ పోషించేవాడుగాను, అన్ని భౌతిక భావాలకు అతీతుడుగాను, ఊహాతీతుడుగాను, మరియు ఎల్లప్పుడూ రూపసహితునిగా మనిషి పరమపురుషుని ధ్యానించాలి. అతను సూర్యుడిలా ప్రకాశించేవాడు మరియు ఈ భౌతిక స్వభావానికి అతీంద్రియంగా దివ్యమైన వాడు. అంటే భగవంతుణ్ణి ఏ రకంగా స్మరించాలి అన్నది ఈ శ్లోకంలో చూస్తున్నాము. ఎలా? భగవంతుడంటే సర్వము తెలిసినవాడు, అతి ప్రాచీనుడు, నియంత్రించువాడు, ఈ జగాన్ని, ఈ లోకాన్ని, ఈ విశ్వాన్ని నియంత్రించేవాడు, సూక్ష్మం కంటే సూక్ష్మమైన వాడు. ఎంత చిన్నదైనా యాటమ్ అయినా దానిలో కూడా భగవంతుడు ఇంకా చిన్నగా ఉంటారు కాబట్టి సూక్ష్మం కంటే సూక్ష్మమైన వాడు, అన్నింటినీ పోషించేవాడు, అన్ని భౌతిక భావాలకు అతీతుడు, ఈ త్రిగుణాలకు అతీతుడు. ఈ భౌతిక ప్రపంచంలో ఉన్న వాళ్ళందరూ మనము ఈ త్రిగుణాలకు బానిసలము, కానీ భగవంతుడు మాత్రము వీటన్నిటికీ కూడా అతీతుడు అని చెప్తున్నారు. అలాగే అన్నింటిని పోషించేవాడు, ఊహాతీతుడు మరియు ఎల్లప్పుడూ రూపసహితునిగా మనిషి పరమపురుషుణ్ణి ధ్యానించాలి. సర్వస్య ధాతారం అచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్తాత్. ఆదిత్యవర్ణం సూర్యుడు లాగా ప్రకాశించేటటువంటి ఈ భగవంతుణ్ణి ఈ తమసః పరస్తాత్ మనం అతీంద్రియంగా దివ్యమైన వాడు, ఈ భౌతిక స్వభావానికి. అంటే ఆయన అతీంద్రియుడు, ఇంద్రియాలకు, ఇవన్నీ కూడా భగవత్ సృష్టి అయినప్పటికీ వీటన్నిటికీ కూడా ఆయన అతీంద్రియుడు అన్నది మనకు తెలుసు. అదే విషయం ఇక్కడ ఈ రకంగా భగవంతుణ్ణి మనం అర్థం చేసుకుని స్మరించాలి అని ఈ శ్లోకంలో చెప్తున్నారు. అనన్యచేతా సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభా పార్థా నిత్యాయుక్తస్య యోగినః. ఇది కూడా ముఖ్య శ్లోకమే. భగవంతుణ్ణి ఏ రకంగా పొందాలి అనేది ఈ శ్లోకంలో చెప్పారు. అనన్యచేత సతతం యో మాం స్మరతి నిత్యశః. సో పార్థ అంటే పృథక్ కుమారుడా, అర్జునుడా, క్రమం తప్పకుండా సతతం ఎప్పుడు కూడా యో మాం ఎవరైతే నన్ను స్మరతి నిత్యశ నిత్యము స్మరిస్తూ ఉంటారో తస్యాహం సులభ పార్థ వాళ్లకు నేను సులభంగా పార్థ దొరుకుతాను. నిత్యాయుక్తస్య యోగిన ఇలా నిత్యము ఈ యోగంలో ఎవరైతే యుక్తులై స్థితులై ఉంటారో వాళ్లకు అని. అంటే క్రమం తప్పకుండా నన్ను నిరంతరం స్మరించే వాళ్లకు వాళ్ళ స్థిరమైన భక్తి సేవ వలన నేను సులభంగా లభిస్తాను అని ఇక్కడ చెప్తున్నారు. సో క్రమం తప్పకుండా నిరంతరం స్మరించువానికి అనన్యచేత సతతం యోమాం స్మరతి నిత్యశ నిత్యము నన్ను స్మరించే వాళ్లకు ఎవరైతే నన్ను స్మరిస్తారో తస్యాహం సులభ వాళ్లకు నేను సులభంగా దొరుకుతాను. ఎందుకు నిత్యాయుక్తస్య యోగినః అలా నిత్యము వాళ్ళు ఈ యోగంలో యుక్తులై ఉంటారు, స్థితులై ఉంటారు కాబట్టి అని చెప్తున్నారు. ఇక్కడ మనకు ఉదాహరణగా ఈ జపం చేస్తున్నటువంటి భక్తుణ్ణి చూపిస్తున్నారు. కాబట్టి ఎవరైతే యోమాం స్మరతి నిత్యసహ ఈ మాట మనం ఇక్కడ గుర్తుంచుకోవాలి. ఎవరైతే నిత్యము స్మరిస్తూ ఉంటారో అంటే మనము ఒక చోట కూర్చుని భగవంతుని తలుచుకుంటూ స్మరించటం ఒకటైతే అలా కొంతకాలం స్మరించిన తర్వాత మనము మామూలుగా ఏ పనులు చేస్తున్నా కూడా మన మనసు భగవంతుడిపైనే లగ్నమై ఉంటుంది. ఎప్పుడూ మనకు మనసులో భగవంతుడు ఉంటూ ఉంటాడు. ఇందాక చెప్పుకున్న ఉదాహరణ ప్రకారం నేను ఫలానా అన్న విషయం మనకు నిద్రలో లేచినా కూడా మనకి వెంటనే ఎలా అయితే తెలుస్తుందో, ఏ పని చేస్తున్నా మనకు అది మనసులో ఎలా తెలుస్తుందో, అలాగే భగవంతుడి యొక్క భావాన్ని కూడా మనం అలా జీర్ణించుకోగలుగుతాము. ఎప్పుడు ఆ జపంతో మనం భగవంతుడిని తలుచుకున్న కొద్దీ మనకు ఆ భావం కలుగుతూ ఉంటుంది అని మనం
ఇక్కడ అర్థం చేసుకోవాలి. ఇక్కడ సుధాముడు, ఇక్కడ సాందీపని ముని వాళ్ళ యొక్క గురువు, నిన్న కూడా చూసినట్లున్నాము. శ్రీకృష్ణుడి గురువు బలరామకృష్ణులు ఆయన దగ్గర చిన్నప్పుడు విద్యను అభ్యసించారు. ఆ తరువాత ఆయన యొక్క స్నేహితుడైన సుధాముడు కుచేలుడితో ఇక్కడ మనం చూస్తున్నాము. కుచేలుడు తరువాత ఎంతో దారిద్ర్యంతో ఉంటూ ఆయన దీనస్థితిలో ఉన్నప్పుడు కూడా ఆయనకు భగవంతుడి మీద భక్తియే కానీ ఆయనకు ఈ సౌభాగ్యం మీద కానీ ఈ ధనం మీద కానీ ఆయనకి ఎంతమాత్రం ఆసక్తి లేదు. అయితే ఆయన భార్య యొక్క కోరిక పైన ఆవిడని కాదనలేక ఆయన భగవంతుణ్ణి ఏదైనా అడుగు, ఆయన చేసే స్థితి ఆయనకు ఉన్నది కాబట్టి శక్తి, మనకు కొంచెం సహాయం చేస్తారని ఆవిడ చెప్పినప్పుడు భగవంతుణ్ణి అడగటం మాట ఎలా ఉన్నా ఆయన్ని దర్శనం చేసుకోవచ్చు కదా అనేటటువంటి ఒక కోరికతో ఆయన బయలుదేరటం జరిగింది. అక్కడికి వచ్చిన తర్వాత భగవంతుడు ఆయనకు కాళ్ళు కడిగి అన్ని రకాలైనటువంటి అతిథి సత్కారాలు భార్య అయిన రుక్మిణీదేవితో సహా చేశారు. అది ఇక్కడ ఈ చిత్రంలో మనం చూస్తున్నాము. అంటే ఇంకా ఆ కథ మనందరికీ తెలిసిందే. ఆ తరువాత ఆయన నోటితో ఏమీ కూడా అడగరు కుచేలుడు. ఎందుకు ఆయనకు అడగాలని లేదు, భగవంతుని చూడటంతోనే ఆయనకి తృప్తి కలిగింది. కానీ శ్రీకృష్ణుడే ఆయనను అడిగి ఆయన తెచ్చినటువంటి అటుకులు మూటను విప్పి ఒక గుప్పెడు తినటంతో ఆయనకు అన్ని సౌభాగ్యాలు కూడా కలిగాయి. ఇస్తున్నాను అని కూడా ఆయన చెప్పలేదు, కావాలి అని ఈయన అడగలేదు. ఇంటికి వెళ్ళిన తర్వాత చూసుకున్నారు. ఆయన ఎంతసేపు భగవంతుణ్ణి చూశానన్న తృప్తి, ఆయన నాకు ఏమీ ఇవ్వకపోవటం కూడా నా మంచికే. ఎందుకు అంటే ఒకసారి ధనం అనేది వస్తే ఈ భౌతిక భవబంధాలలో చిక్కుకుపోతాము, ఆధ్యాత్మిక భగవచ్చింతన కూడా పోతుంది అని నాకు ఆయన మేలు చేసి నాకు ఏమీ ఇవ్వలేదు అని అనుకుంటూ ఆయన దానికి కూడా కృతజ్ఞతా భావంతోనే ఇంటికి చేరుకుంటే ఇంట్లో అక్కడ తనకు వచ్చినటువంటి సౌభాగ్యాన్ని అప్పుడు కానీ చూడలేదు. కానీ ఆ సౌభాగ్యం వచ్చినప్పటికీ కుచేలుడు ఏ రకంగా జీవించారు తర్వాత అంటే మనం భాగవతంలో పూర్తిగా కథ చదివితే తెలుస్తుంది. కృష్ణ పుస్తక పఠనంలో నిన్నే ఆ విషయం మొన్న పూర్తి చేశాం, కుచేలుడి యొక్క ఉదంతము. మీలో ఎవరైనా సరే కృష్ణ పుస్తకం క్లాస్ అటెండ్ అవ్వాలంటే అది రోజు రాత్రి 8:30 గంటలకు ఉంటుంది. అందులో అంటే భాగవతంలోని 10వ స్కందము కృష్ణావతారము కాబట్టి కృష్ణావతారం గురించి మనం చదువుతాం ఆ క్లాస్లో. సో అందులో చెప్తారు అంటే ఆ డబ్బు వచ్చిన తర్వాత, సౌభాగ్యం వచ్చిన తర్వాత కూడా కుచేలుడు ఈ ధనమంతా కూడా నేను భగవంతుడి సేవ కొరకే వినియోగిస్తాను, అంటే అందరి మంచి కోసం వినియోగిస్తాను, దీంతో నేను అని ఒక వినమ్రతతో ఆ ధనాన్ని అంగీకరిస్తాడు. వినమ్రతతో అంగీకరించి నలుగురికి ఉపయోగపడే పనులు భక్తి మార్గంలో భగవంతుణ్ణి రోజు నిత్యం స్మరిస్తూ ఆయనకు పెట్టకుండా, నైవేద్యం పెట్టకుండా, తను ఏమి తీసుకోకుండా ఆ రకంగా ఆయన ఆ ధనాన్ని స్వీకరించి చివరకు ముక్తిని పొందాడు అని కుచేలుడి యొక్క ఉదంతం భాగవతంలో చూస్తాము. ఆ కథను ఇక్కడ చూపిస్తున్నారు. కాబట్టి భగవంతుడు ధనాన్ని ఇచ్చే టైంకి కొంచెమో గొప్ప మనకు భౌతిక బంధాల పట్ల ఆసక్తి అనేది తగ్గిన సమయంలో వస్తే మనము ఈ భౌతిక బంధాలకు చిక్కుకోకుండా ఉంటాము అని కుచేలుడు ఆ రకంగా భావిస్తూ వచ్చాడు. కాబట్టి ఆ ధనం వచ్చిన తర్వాత కూడా ఆయన అదే భావంతో వినమ్రతతో సేవ చేస్తూ ఆ ధనాన్ని భగవత్ సేవకు, అందరి సేవకు వినియోగించారు అని మనం భాగవతంలో చూస్తాం. మాముపేత్యా పునర్జన్మా దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. భక్తితో యోగులుగా ఉన్న మహాత్ములు నన్ను పొందిన తర్వాత వాళ్ళు అత్యున్నత పరిపూర్ణతను పొందుతారు. ఈ భక్తి మార్గంలో ఉంటూ భగవంతుణ్ణి పొందిన తర్వాత వాళ్ళు అత్యున్నత పరిపూర్ణతను పొందుతారు.
కాబట్టి దుఃఖాలతో నాప్నువంతి మహాత్మాన, నన్ను పొందిన తర్వాత ఈ మహాత్ములు సంసిద్ధిం పరమాంగత, వాళ్ళు మళ్ళీ ఈ పరమగతిని పొందుతారు. ఈ అశాశ్వతమైనటువంటి దుఃఖాలయానికి మళ్ళీ మాముపేత్య పునర్జన్మ, మళ్ళీ వాళ్ళకు పునర్జన్మ అనేది ఈ దుఃఖాలయంలో ఉండదు అని చెప్తున్నారు. దుఃఖాలయం ఎందుకు అంటే మనకు ఈ భౌతిక ప్రపంచమంతా మనము కోరికలతో, బంధాలతో, దుఃఖాలతో ఉంటూ ఉంటాం కాబట్టి దీనికి దుఃఖాలయము అంటూ పిలిచారు ఈ భౌతిక ప్రపంచాన్ని. కాబట్టి ఎవరైతే నన్ను పొందుతారో వాళ్లకు పునర్జన్మ, ఈ దుఃఖాలయంలో పునర్జన్మ అనేది ఉండదు. నన్ను పొందిన తర్వాత వాళ్ళు అత్యున్నత పరిపూర్ణ నాప్నువంతి మహాత్మాన, ఈ మహాత్ములు నన్ను పొందిన వాళ్ళు సంసిద్ధిం పరమాంగతిం, వాళ్ళు పరిపూర్ణతను, పరమగతిని పొందుతారు అని చెప్తున్నారు. భక్తితో యోగులుగా ఉన్న మహాత్ములు నన్ను పొందిన తర్వాత వారు అత్యున్నత పరిపూర్ణతను పొందుతారు. కాబట్టి దుఃఖాలతో నిండి ఉన్న ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగి రారు. అంటే భగవంతుణ్ణి మనం ఎందుకు పొందాలి అనేటటువంటి ప్రశ్న కనుక వస్తే ఇక్కడ మనకు అలా భగవంతుణ్ణి పొందితే విముక్తి కలిగితే మళ్ళీ మనము పునర్జన్మ అనేది ఉండదు. అయితే ఇది కూడా ముఖ్య శ్లోకమే. భగవంతుడిని పొందిన వాళ్ళకి పునర్జన్మ, ఈ దుఃఖాలయంలో పునర్జన్మ ఉండదు అని ఈ శ్లోకం కూడా. ఎందుకు భగవంతుని పొందాలి అంటే అందుకు పొందాలి, మళ్ళీ పునర్జన్మ లేకుండా ఉండాలి అనుకుంటే భగవంతుని పొందటానికి ప్రయత్నించాలి. ఇది ఈ శ్లోకం కూడా ముఖ్య శ్లోకమే. నేను చెప్పినట్లు ఇవన్నీ భక్తి యోగా ముఖ్య శ్లోకాలు ఉంటూ ఉంటాయి, కొన్ని ఎక్కువగానే ఒక్కొక్క చాప్టర్లో. ఆ బ్రహ్మ భువనాల్లోకా పునరావర్తిన అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మాన విద్యతే. అత్యున్నత ఆ బ్రహ్మ భువనాల్లోక పునరావర్తిన్ అర్జున అంటే అత్యున్నత ఆ బ్రహ్మలోకం దగ్గర నుంచి అత్యల్పలోకం, కింద లోకం వరకు కూడా అన్ని పునరావృతమయ్యే పుట్టుక మరియు మరణం జరిగే కష్టాల ప్రదేశాలే. అంటే మన భౌతిక ప్రపంచంలో బ్రహ్మలోకం, మీకు ఈరోజు గోలోక చార్ట్ ఇవాళ కానీ రేపు కానీ చూపిస్తాను. అందులో ఈ భౌతిక ప్రపంచంలో ఉన్న లోకాలు బ్రహ్మలోకంతో మొదలవుతుంది. ఎందుకంటే బ్రహ్మ పైన ఉంటారు, ఆ తర్వాత మనకి దేవలోకాలు ఇవన్నీ చూస్తాము, పైలోకాలు, ఆ తర్వాత స్వర్గలోకము ఇవన్నీ, ఆ తర్వాత భూలోకం మధ్యలో ఉంటుంది, ఆ తర్వాత కింద మనకు అతల వితల సతల వితల తలాతల మహాతల పాతాళ లోకాలు అవన్నీ కూడా కింద ఉంటాయి, కింది లోకాలు అంటాము. అంటే మన భూలోకానికి పైన ఉన్న లోకాలని పైలోకాలు, కింద ఉన్న లోకాలని కింద లోకాలు. సో ఈ అన్ని లోకాల్లోనూ పైనుంచి కింద వరకు కూడా ఒక విషయం అన్ని లోకాల్లోనూ కామన్. ఏమిటి ఆ విషయం అంటే అన్ని చోట్ల పుట్టుక మరణం అనేటటువంటిది ఉంటుంది అని చెప్తున్నారు. కానీ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా జన్మించడు అని చెప్తున్నారు. కాబట్టి ఈ లోకాలన్నీ కూడా ఎంత గొప్ప లోకాలైనా కూడా ఈ జనన మరణం అనేది ఉంటుంది. కానీ నా నివాసానికి చేరుకున్నవాడు మాత్రం మళ్ళీ జన్మించడు అని చెప్తున్నారు. భగవన్ నివాసాన్ని మనం కనుక చేరుకుంటే ఇంకా పునర్జన్మ అనేది ఉండదు. ఇది ఎందుకు తాత్కాలికమైనది అని గనక మనం ప్రశ్నించుకున్నట్లయితే, భూతగ్రామస ఏవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాగమే వశః పార్థ ప్రభవత్యాహరాగమే. ఈ జీవులన్నిటికీ పార్థ, ఈ జీవులన్నీ పుట్టి బ్రహ్మకు రాత్రి రావడంతోనే ప్రకృతిలో విలీనం అయిపోతాయి. పగలు కాగానే మళ్ళీ జన్మిస్తూ
ఉంటాయి అని చెప్పి చెప్తున్నారు. అంటే బ్రహ్మ పగలంతా కూడా సృష్టి చేస్తూ ఉంటారు, రాత్రంతా కూడా విలీనం జరుగుతూ ఉంటుంది అని చెప్పి చెప్తున్నారు. సో అయితే బ్రహ్మ పగలు మన పగలు లాంటిది కాదు, చాలా పెద్ద రోజు. ఆ లెక్క చూస్తాము. యాక్చువల్లీ ఆల్రెడీ చూసామనుకుంటా ఇంతకుముందే. సో బ్రహ్మ రోజు మన రోజు లాంటి కాదు, కాబట్టి ఆయన పగలంతా కూడా సృష్టి, రాత్రంతా కూడా విలీనం జరుగుతూ ఉంటుంది అని చెప్పి ఇక్కడ చెప్తున్నారు. నీలద సో ఇక్కడ మనకు బ్రహ్మ యొక్క రోజు ఎంత అంటే ఇన్ని సంవత్సరాలు, అంటే 10 లక్షలు, ఆ తర్వాత 1 కోటి, 864 కోట్ల సంవత్సరాలు అని చెప్పి మనము ఇక్కడ చెప్తున్నారు. బ్రహ్మ ఒక్కరోజు మనకు అన్ని సంవత్సరాలు అన్నమాట. సో ఆయన పగలంతా కూడా సృష్టి చేస్తూ ఉంటారు అని చెప్పి చెప్తున్నారు. కలియుగ కాలం ఇక్కడ మనకు మళ్ళీ ఒకసారి ఈ లెక్క చూపిస్తున్నారు. కలియుగంలో 4,32,000 సంవత్సరాలు ఉన్నాయి. ద్వాపర కలియుగానికి 2 రెట్లు ద్వాపర యుగం, కాబట్టి 4,32,000 ఇంటూ 2 అంటే 8,64,000 సంవత్సరాలు ద్వాపర యుగంలో ఉన్నాయి. త్రేతాయుగం కలియుగానికి 3 రెట్లు, కాబట్టి 3 ఇంటూ ఇది అంటే 1,12,00,000 ఐ థింక్ 6 సంవత్సరాలే ఎంతో వస్తుంది. ఆ తర్వాత సత్యయుగం 4 రెట్లు, కాబట్టి అది 1,72,00,000 చిల్లర ఎంతో, 78 లక్షల చిల్లర ఎంతో అది వస్తుంది. కాబట్టి ఇలా ఒక్కొక్క యుగంలో కొంచెం సమయం తగ్గుతూ వచ్చి మన కలియుగానికి 4,32,000 సంవత్సరాలు మిగిలాయి. సో ఈ 4 యుగాల కాలము కలిపితే 7 ఇది మొత్తం ఎన్ని అంటే ఇన్ని సంవత్సరాలు ఉన్నాయి. ఒక దివ్య యుగము అని చెప్పి అంటారు. ఆ దివ్య యుగంలో ఇన్ని సంవత్సరాలు ఉన్నాయి. 4, 3, 7, 9 ప్లస్ కలియుగం 1 అన్నీ ఇంటూ 432,000 సంవత్సరాలు అన్నీ కలుపుకున్నామంటే మనకు ఒక దివ్య యుగము. ఆ దివ్య యుగంలో ఎన్ని ఉన్నాయి అన్నది తెలుస్తుంది. సో అంటే 4,32,3,20,000 సంవత్సరాలు అని ఇక్కడ చూస్తున్నాము. 20,000 43,20,000 సంవత్సరాలు ఇక్కడ మనం చూసేది. సో అది ఒక దివ్య యుగం, అంటే ఈ 4 యుగాలు కలుపుకుంటే అన్ని సంవత్సరాలు ఉన్నాయి అని. ఆ తర్వాత 1000 దివ్య యుగాలు ఒక పగలు. సో ఇలాంటివి 1000 కలిపితే బ్రహ్మకు ఒక పగలు అన్నమాట. అలాగే రాత్రి కూడా సేమ్ పగలతో సమానం. ఇన్ని సంవత్సరాలు ఆయన రాత్రిలో కూడా ఉంటాయి. కాబట్టి మొత్తం ఆయన రోజు 24 గంటలు ఎంత అంటే ఈ 2 కలిపినంత. సో 864 కోట్లు అని మనం అనుకోవాలి ఆయన యొక్క రోజు. సో అది బ్రహ్మ రోజు అని మనకి ఇక్కడ ఒక లెక్క చెప్తున్నారు, మనకు అర్థం చేసుకోవటానికి ఒక ఐడియా కోసం. దివ్యధామము, భగవంతుడి యొక్క దివ్యధామము. అవ్యక్తో అక్షర ఇత్యుక్తస్తం అహు పరమాం గతిం యం ప్రాప్య నా నివర్తంతే తద్ధామా పరమం మమ. ఈ దివ్య నివాసము అవ్యక్తోక్షర ఇత్యుక్తస్, వ్యక్తం కానిది, నశింపులేనిది, మరియు ఇది పరమాం గతిం, మరి ఇది పరమగమ్యము. పరమగమ్యము. జీవుడు యం ప్రాప్య నా నివర్తంతే, ఎవరికైతే ఇది ప్రాప్తిస్తుందో వాళ్ళు మళ్ళీ తిరిగి రారు. ఎక్కడి నుంచి? తద్ధామ పరమం మమ, నా వాళ్ళు మళ్ళీ కూడా తిరిగి ఈ భూప్రపంచంలోకి రారు. తద్ధామ పరమం మమ, అది నా యొక్క పరమ నివాసము, పరమ గతి, పరమం మమ, నా ఆ ధామం, పరంధామం, అది నా యొక్క పరంధామము
అని చెప్పి చెప్తున్నారు. ఆ దివ్య నివాసము వ్యక్తం కానిది, నశింపలేనిది. అవ్యక్తోక్షర ఇత్యుక్తస్. అవ్యక్తము, వ్యక్తం కానిది, అక్షర నశింపు లేనిది, ఇత్యుక్తస్. మరియు ఇది పరమగమ్యము. జీవుడు అక్కడికి చేరుకున్న తర్వాత యం ప్రాప్య నా నివర్తంతే, ఇది ప్రాప్తించిన వాడు మళ్ళీ నివర్తంతే, తిరిగి నా రాడు. తద్ధామ పరమం మమ, అది నా యొక్క పరంధామము అని చెప్పి చెప్తున్నారు. ఈ దివ్య నివాసం వ్యక్తం కానిది, నశింపు లేనిది, మరియు అది పరమగమ్యం. జీవుడు అక్కడికి చేరుకున్న తర్వాత తిరిగి రాడు. అది నా సర్వోన్నత నివాసము. తద్ధామ పరమం మమ అని ఇక్కడ మనం భగవన్ నివాసానికి ఒక రూపాన్ని చూపిస్తున్నారు. ఆధ్యాత్మిక ప్రపంచం అంటే ప్రతి పదము కూడా అక్కడ పాటే, ప్రతి అడుగు కూడా అక్కడ నృత్యమే. నేను ఆధ్యాత్మిక ప్రపంచంలో ఒక గడ్డిపోచగా ఉన్న చాలు అని భక్తుడు అనుకుంటూ ఉంటాడు అని చెప్పి మనం భాగవతంలో కూడా చూస్తూ ఉంటాము. కాబట్టి ఇక్కడ అంతా కూడా నిత్యానందము, సచ్చిత్తానందలో ఆ ఆనందాన్ని మనము ఈ భగవద్ధామాన్ని పొందగలిగితే మనకు వచ్చేటటువంటి ఆనందం అంటే ప్రతి అడుగు పాటే, ప్రతి అడుగు నృత్యమే అంటూ ఒక ఉదాహరణగా చూపిస్తున్నారు ఈ బొమ్మను. భౌతిక ప్రపంచం ఎలా ఉంటుంది అంటే ప్రతి అడుగు ప్రమాదమే, ప్రతి పనిలోనూ బాధలే. మనకు అడుగడుగునా కూడా ఈ కోరికలు, అడుగడుగులో కోరికలు, బాధలు, ఆందోళనలు, ఈ దుఃఖాలు ఇవన్నీ కూడా వస్తూ ఉంటాయి. ఆధ్యాత్మిక ప్రపంచంలో నిత్యానందంలో ఉంటాము. సో ఆధ్యాత్మిక ప్రపంచ స్వభావం ఏమిటి అంటే అది శాశ్వతమైనది, తప్పు అనేది అక్కడ ఉండదు అనేది. తర్వాత అపరిమిత ఆనందం ఉన్నది, నిత్యానందము, శాశ్వతానందం, బ్లిస్ అని ఇంగ్లీష్లో అంటారు. అది అన్ని కోరికలను నెరవేర్చేది. అంటే ఇంకా కోరికలు ఏమీ ఉండదు, కోరికలకు అతీతమైనది అని చెప్పుకోవాలి ఈ మాటను. ఆకర్షణీయమైనది, ప్రత్యక్ష శ్రేష్టమైనది, అత్యున్నతమైన లోకము, తిరిగి రాని ప్రదేశం. మళ్ళీ అక్కడికి వెళ్తే ఇంకా మనము రావక్కర్లేదు ఈ ప్రపంచంలోకి. నైతే శృతి పాఠ జానం 20 నైతే శృతి పాఠ జానన్ యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. అర్జున, ఈ రెండు మార్గాలు తెలిసిన భక్తులు ఎప్పుడు కూడా కలవరపడరు. అందుకని నీవెప్పుడు కూడా ఈ భక్తిలో స్థిరపడి ఉండు అని చెప్పి చెప్తున్నారు. ఇక్కడ ఉదాహరణగా భక్తి మార్గం చూపిస్తున్నారు ప్రభుపాద. ఆయన ఈ భక్తి మార్గంలో భగవంతుడిని స్మరిస్తూ ఎప్పుడు భగవంతుడి గురించి ఆయన పుస్తకాలన్నీ రాస్తూ భగవంతుడి గురించి అందరికీ బోధిస్తూ ఆయన శేష జీవితం అంతా కూడా గడిపారు. చివరిలో మొదటి నుంచి తర్వాత ఈ సేవ చేస్తూ ఆయన చాలా కాలం ఇక్కడ చివరి వరకు అలాగే గడుపుతూ. ఇది కూడా ముఖ్య శ్లోకమే, 28వ శ్లోకం. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. వేదేషు యజ్ఞేషు తపస్సు చైవ. సో ఈ భక్తి మార్గాన్ని అంగీకరించే ఈ వ్యక్తి వేదాల అధ్యయనం చేయటము, కఠినమైన తపస్సులు చేయటము, యజ్ఞ దాతృత్వం ఇవ్వటము, ఇవన్నీ కూడా ఇవ్వటము లేదా తాత్విక మరియు ఫలవంతమైన కార్యకలాపాలను అనుసరించటం వలన కలుగు పుణ్యఫలాలను అధిగమించి దానేషు యత్పుణ్యఫలం ప్రదిష్టం, వీటన్నిటినీ పొందగలడు. చివరికి అతను నిత్యమైన పరంధామాన్ని చేరుకుంటాడు. సో భక్తి మార్గాన్ని ఎవరైతే అనుసరిస్తారో వాళ్ళు
వేదాలను అధ్యయనం చేయటము, ఆ తరువాత యజ్ఞాలు చేయటము, తపస్సులు చేయటము, దానాలు చేయటము, పుణ్యకార్యాలు ఏదైనా సరే, ఏదైనా వీటన్నిటినీ చేస్తే ఎలా అయితే పుణ్యాలు వస్తాయో వీటన్నిటికంటే కూడా ఎక్కువ పుణ్యాలతో వాళ్ళు అత్యేతి తత్సర్వం ఇదం విదిత్వ, వాళ్ళకన్నీ కూడా తెలుసుకోగలుగుతారు. ఈ భక్తి మార్గంలో యోగి పరం స్థానం ఉపైతి చాద్యం, వాళ్ళు యోగి స్థానాన్ని పొంది ఇవన్నీ కూడా వాళ్ళు పొందగలుగుతారు. చివరికి నిత్యమైనటువంటి పరంధామాన్ని వాళ్ళు చేరుకుంటారు అని చెప్తున్నారు. అంటే నిజమైన ఆ భక్తి మార్గంలో ఉన్నవాళ్ళు ఇవన్నీ చేస్తే ఎలాంటి పుణ్యస్థితి వస్తుందో వాటన్నిటికంటే ఎక్కువైనటువంటి స్థితి వాళ్లకు వస్తుంది, పరంధామాన్ని చేరుకుంటారు అని చెప్తున్నారు ఈ శ్లోకాలు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో మనము సదా హరే కృష్ణ మహామంత్రాన్ని జపించటం ద్వారా మరణ సమయంలో శ్రీకృష్ణ భగవానుని సులభంగా స్మరించగలుగుతాము అని మనము ఈ చాప్టర్లో, ఈ అధ్యాయంలో చూసాము. సో ఇప్పుడు వైష్ణవ ప్రణామం చేసి ముగించిన తర్వాత మనం పోలు అవి చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవే